އެހީތެރިވެ ވާގިވެރިވާ ފަރާތްތަކަކީ މުޖްތަމަޢުގަ ވަރަށް ބޮޑު ބަޔަކަށް، ވަރަށް މަތިވެރި ޚިދްމަތްތަކެއް ކޮށްދޭ ބަޔަކަށް ވުމާއެކު، އެ ފަރާތްތަކުގެ އެހީތެރިކަމާއެކު، ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް ބައެއް ކަންކަމުގަ ކުޅެދޭ ފަރާތްތަކަށްވުރެން ކުޅަދާނަ ފަރާތްތަކަށް ވެގެން ދާތީ. މިދެންނެވި ފަރާތްތަކަކީ ނުކުޅެދުންތެރިކަމުގެ އަނދިރި ދުނިޔެ އެފަރާތްތަކުގެ ދީލަތިކަމާ އެހީތެރިކަމުގެ ދަންމަރުން އަލިކޮށްދީ، އެކުދިންނަކީ ވިދާ ބަބުޅާ ތަރިތަކަކަށް ބަދަލުކޮށްލި ފަރާތްތައް. މިދެންނެވި އަލި ދަންމަރުތަކުގެ އަލިން ވިދާ ބަބުޅަމުން ދިޔަސް ގިނަ ބަޔަކަށް ތަރިތަކުގެ އަލިގަދަކަމާ ބެބުޅުން ފެންނާނީ ކޮންމެވެސް ބަޔަކު މި މަސައްކަތް ކޮށްގެން ނޫންތޯ؟ އެހެންކަމުން، މިއަދު އަޅުގަނޑުމެން މިކުރާ މަސައްކަތްތަކަކީ، މިދެންނެވި ވިދާ ބަބުޅާ ތަރިތައް ތިޔަ ބޭފުޅުންގެ ކުރިފުޅު މައްޗަށް ގެނެސްދިނުން. ކިހާ ކުޅަދާނަތޯ، ކިހާ އަލިގަދަތޯ، އަޅެ ނިކަން ވިދާޅުވެލައްވާ، ތަރިއަކަށް ދޫކުރާނެ ތަރިއެއް ހަމަ ނެތް. އަޅުގަނޑުގެ މިއަދު އެންމެ އުފާވަނީ، ފޭސްބުކުންނާ މީސް މީޑިއާގެ ޕްލެޓްފޯމްތަކުން ފެންނަން ހުރި ވީޑިއޯތަކުންނާ މި ސްޓޭޖުން ފެނިގެންދާނެ ކުދިންނަކީ، އެކުދިންގެ ވަރަށް ތުއްތު އުމުރުން ފެށިގެން، އެކުދިންނާ އެކުދިންގެ ބެލެނިވެރިންނާއެކު މަސައްކަތްކުރުމުގެ ފުރުސަތު ލިބި، އެކުދިންގެ ދަތި އުނދަގޫތައް އެންމެ ކައިރިން ފެނި، އަދި ބެލެނިވެރިން މި ކުދިން މިހާ ހިސާބަށް ގެނައުމަށް ތިކުރެއްވި ބުރަ މަސައްކަތް ވަރަށް ގާތުން އެނގިހުރި މީހެއްގެ ހައިސިއްޔަތުން ދަންނަވަން އޮތީ، ތިޔަ ބެލެނިވެރިންނަށް ހަމަ އައްސަރި ބަހާ ސާބަސް. ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންގެ ހައްގުތައް ރައްކާތެރިކޮށް، މި ފަރާތްތައް ބާރުވެރިކުރުމަށް އަޅުގަނޑުމެން ކުރަމުން މިދާ މަސައްކަތްތަކަކީ ހަމައެކަނި މިނިސްޓްރީގެ މަސައްކަތެއް ނުވަތަ މިފަދަ ބެލެނިވެރިންގެ ޒިންމާއެއް އެކަންޏެއް ނޫން. ހަގީގަތަކީ، މި ފަރާތްތައް މުޖްތަމަޢުގެ މުހިއްމު ހިއްސާއަކަށް ހެދުމަށް މިކުރާ މަސައްކަތުގައި އަޅުގަނޑުމެންނާއެކު މުޖްތަމަޢުގެ އެންމެހާ ފަރުދުންނާ މުއައްސަސާތަކުގެ ފުރިހަމަ އެއްބާރުލުން ލިބުމަކީ މިކަން ކާމިޔާބީއަށް ވާސިލުވުމަށް ވެގެންދާނެ ވަރަށް ބޮޑު އެހީއެއް. ހަމަ އެހެންމެ، މި ފަރާތްތަކުގެ ހައްގުގައި މަސައްކަތް ކުރައްވަމުން ގެންދަވާ ފަރާތުގެ މަސައްކަތްތައް އިތުރު ބާރަކާ ހިތްވަރެއް ލިބިގެންދާނެ ގޮތަށް ގާނޫނު ނަންބަރު 8/2010 މުރާޖާ ކުރުމުގެ މަސައްކަތްތައް ފެށިގެން ކުރިއަށްދާކަން މި ފުރުސަތުގައި ފާހަގަކުރަން. އެންމެ ފަހު ވާހަކަޔަކަށް ވެސް އަޅުގަނޑު ދަންނަވަން އޮތީ، މިފަދަ ކޮންމެ ފަރާތަކީ ވެސް ހުނަރުން ފުރިފައިވާ ފަރާތެއްކަން، މި ފަރާތްތަކަށް ބޭނުންވަނީ ތިޔަ އެންމެހާ ބޭފުޅުންގެ އެހީތެރިކަމާ އަޅާލުން. ތިޔަ ފަރާތްތަކުގެ އެހީތެރިކަމާއެކު މިއިން ކޮންމެ ކުއްޖަކީ، އަދި މިއިން ކޮންމެ މީހަކީ މުޖްތަމަޢުގައި ބޭނުންތެރި ބައެއްގެ ގޮތުގައި ވެގެންދާނެ ބައެއްކަން އަޅުގަނޑަށް ހަމަ ޔަގީން. ރައީސުލްޖުމްހޫރިއްޔާ މި ރަސްމިއްޔާތު ބައިވެރިވެ ވަޑައިގަންނަވާ ޝަރަފްވެރިކޮށްދެއްވުމަކީ، ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންނާ މީހުންނަށް އެމަނިކުފާނުގެ ހިތްޕުޅުގައި އޮތް ލޯތްބާ އިޙްތިރާމް، އަދި މިކަމަށް ސަމާލުކަން ދެއްވާ މިންވަރު ވަރަށް ސާފުކޮށް އަންގައިދޭ އަލިގަދަ ހެއްކެއް. އަދި އެމަނިކުފާނު މި ފަރާތްތަކުގެ ކަންކަން ވަރަށް ގާތުން ބައްލަވާ ދެއްވަމުން ގެންދަވާ އަގުހުރި އިރުޝާދުތަކަށް ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންނާ މީހުންގެ ފަރާތުން ހިފެހެއްޓުމެއްނެތް ޝުކުރު ދަންނަވަން. އަދި އަޅުގަނޑުގެ ވަޒީރަށް މިއަދުގެ މި ހަފްލާގައި ބައިވެރިވެވަޑައި ނުގެންނެވުނު ނަމަވެސް، މި ދާއިރާ ކުރިއެރުވުމަށް އެކަމަނާ ކޮށްދެއްވާ މަސައްކަތްޕުޅަށް އެކަމަނާއަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. މި ފުރުސަތުގައި ރިވެލި އެވޯޑް އަދި ރިވެލި ތަރި މުބާރާތް އެކި ގޮތްގޮތުން އެހީތެރިކަން ފޯރުކޮށްދެއްވި ފަރާތްތަކާ އަދި ހާއްސަކޮށް ޖަޖުންގެ ޕެނަލްގައި މަސައްކަތްކޮށްދެއްވި އެންމެހާ ބޭފުޅުން އެކޮށްދެއްވި ބުރަ މިންނެތް މަސައްކަތަށް އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަޔާ މިނިސްޓްރީ ނަމުގަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ހަމަ އެހެންމެ މިނިސްޓްރީގައި އަޅުގަނޑާއެކު ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރައްވާ މަދު އެހެނަސް ހިތްވަރުގަދަ މުވައްޒަފުންނަށް ހިތުގެ އެންމެ ފުންމިނުން ޝުކުރު އަދާކުރުމަކީ އަޅުގަނޑަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް. މިއާއެކު މި ރަސްމިއްޔާތު މިހާ ފުރިހަމަކޮށް ކުރިއަށް ގެންދެވުމަށް އެހީތެރިވެދެއްވި ހީވާގި މުވައްޒަފުންގެ މަސައްކަތްތައް ފާހަގަކޮށް އެފަރާތްތަކަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ދުޢާއަކީ، މިއަދަށްވުރެން އަދި މާ ފާގަތި މުސްތަޤްބަލެއް މި އެންމެހާ ފަރާތްތަކަށް މިންވަރު ކުރައްވާ، އަދި މި ފަރާތްތަކަކީ މުޖްތަމަޢުގައި އެހެން މީހުންނާ އެއްހަމައެއްގައި ބަލައިގަންނަ ފަރާތްތަކަށް ވެގެން ދިޔުން. ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ ސްޓޭޓް މިނިސްޓަރ. ދެން ކުރިއަށް އޮތީ ރިވެލި އެވޯޑް އަދި ރިވެލި ތަރި 2021 ލިބިވަޑައިގަންނަވާ ފަރާތްތައް ހޮވުމަށް އެކުލަވާލެވުނު ފަނޑިޔާރުންގެ ކޮމިޓީގެ ފަރާތުން ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އެދި އަޅު މި ދަންނަވާލަނީ ރިވެލި އެވޯޑް ކޮމިޓީގެ ޗެއާ އަލްފާޟިލާ މަރިޔަމް ޝަހުދާގެ އަރިހުން. އަލްފާޟިލާ މަރިޔަމް ޝަހުދާ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އެންމެހާ ނިޢުމަތްތަކުގެ ވެރި ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާއި ޝުކުރު ކުރަން. ލޮބުވެތި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. އަދި މި ދުޢާގައި އެކަލޭގެފާނުގެ އާލުންނާއި މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙް އަދި އަނބިކަނބަލުން އަލްފާޟިލާ ފަޒްނާ އަޙްމަދު، މުއައްސަސާތަކުގެ ވެރިން، ދައުލަތުގެ ވަޒީރުން، ޖަލްސާއަށް ވަޑައިން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، އަދި މިރޭގެ މި ޖަލްސާގެ އިނާމު ލިބިވަޑައިންނަވާ އެންމެހާ ފަޚުރުވެރި ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އުފެދުމުގަ އުނިކަމެއް ހުރެ ނުކުޅެދުންތެރިވި އިންސާނާ މިއަދު ތަހުޒީބީ މުޖްތަމަޢުގެ އެމީހުން އެހެން މީހުންނާ އެއްސަފެއްގަ ޢިލްމާ ޢަމަލީ މައިދާނުގަ ކުޅެދި ތަޞައްވަރު ފުދިއްޖެ. ކުޅެދުމާ ނުކުޅެދުމަކީ ޖިސްމާނީ އުނިކަމެއްގެ ގޮތުގަ ދުށް ޒަމާން މިއަދު ބަދަލުވެއްޖެ. އިރެއްގަ މުޖްތަމަޢުން ބާކީވެ ގަނާ ކުރެވުނު ދަރިން މިއަދު މިތިއްބެވީ މުޖްތަމަޢުން ލޯބި ލިބި ލިބި ބަލައިގަނެ މައިންބަފައިން ފަޚުރުވެރި ކުރުވާފަ. އިއްޔެ މިފަދަ ކުދިން ދޮރުން ބޭރަށް ނެރެން ބިރާއި ލަދުން ފޮރުވި މައިންބަފައިން މިއަދު މިތިއްބެވީ ނުހަނު އުފަލުން. އިއްޔެ މިކުދިންނާ ކުރިމަތިލާން ދަތިވި މުދައްރިސުންނާއި ދަރުމަވެރިން މިއަދު މިތިއްބެވީ ފަޚުރުވެރިކަމާއެކު މިކުދިންނަށްޓަކާ ހިދުމަތް ކުރަން. މިއަދު މި ފެންނަނީ އުއްމީދީ މުސްތަޤްބަލެއްގަ އުއްމީދީ އަލިކަމުން ހިތްގައިމު މި މާލަން އުޖާލާ ކުރެވިފައިވާ މަންޒަރު. ޖަލްސާގެ އެންމެހާ ބައިވެރިން، މިރޭ އަޅުގަނޑުގެ މަސްއޫލިއްޔަތަކީ ރިވެލި އެވޯޑް އަދި ރިވެލި ތަރި ކޮމިޓީގެ ފަރާތުން ރިވެލި އެވޯޑް ކޮމިޓީގެ ޗެއާގެ ހައިސިއްޔަތުން މި ދެ ކޮމިޓީގެ މަސައްކަތް ތަރުތީބު ކުރެވިގެން ކުރެވުނު ގޮތް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުން. ރިވެލި އެވޯޑް އަދި ރިވެލި ތަރީގެ ހައްގުވެރިން އިންސާފުވެރިކަމާއެކު ކަނޑައެޅުމަށްޓަކާ އާއްމު ކުރެވިފައިވާ އުސޫލާ، މާކްސް ދިނުމުގެ ކްރައިޓީރިއާއާ އެއްގޮތަށް ރިވެލި އެވޯޑް އަދި ރިވެލި ތަރިއަށް ބޭފުޅުން ހޮވުމުގެ މަސައްކަތް ކުރެވުނު. ﷲގެ ވާގިފުޅާއެކު އަޅުމެން މި މަސައްކަތް ނިންމާފައިވަނީ ހުރިހާ ބޭފުޅުންނަށްވެސް އެންމެ އިންސާފުވެރި، އެންމެ ހަމަހަމަ އުސޫލުގެ މަތިން. އާދެ، ރިވެލި އެވޯޑް 2021އަށް ހަ ދާއިރާއަކުން ހުޅުވާލެވުނު ފުރުސަތުތަކުގަ ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންގެ ހައްގުގަ މަސައްކަތް ކުރާ އަމިއްލަ ޖަމިއްޔާތަކުގެ ދާއިރާ ފިޔަވާ އެހެން ހުރިހާ ދާއިރާއަކުން ވަނީ ކުރިމަތިލާފަ. މިގޮތުން ޖުމްލަ 25 ފަރާތެއްގެ ފޯމު ރިވެލި ކޮމިޓީން ވަނީ ދިރާސާކޮށްފަ. އަދި ރިވެލި ތަރި ކޮމިޓީން ހަތަރު ދާއިރާއަކުން 50އަށްވުރެން ގިނަ އެޕްލިކޭޝަން ފޯމް ވަނީ ދިރާސާކޮށްފަ. އަޅުމެންނާ ހަވާލުކުރެވުނު އެޕްލިކޭޝަންތަކަކީ ވަރަށް ވާދަވެރި އެޕްލިކޭޝަންތަކެއް. އެހެން ނަމަވެސް، ބައެއް އެޕްލިކޭޝަންތަކާ އެކު ފުރިހަމަކޮށް ހުށަހަޅަންޖެހޭ ލިޔެކިޔުންތައް މަދުވުމުގެ ސަބަބުން ބައެއް އެޕްލިކޭޝަންތަކަށް އެންމެ ފުރިހަމަޔަށް މާކްސް ނުލިބުނު ވާހަކަ ވަރަށް ހިތާމައާއެކު ދަންނަވަން. އަދި އިނާމު ލިބޭ ފަދަ ބައެއް އެޕްލިކޭޝަންތައް ހުށަހެޅުމުން އިނާމު ދެވޭ އުސޫލާ ފުށު އަރާ ގޮތަށް ހުށަހެޅިފައިވާތީވެ، އެފަދަ އެޕްލިކޭޝަންތައް ބާތިލްވިކަން ވެސް ހިތާމައާއެކު ދަންނަވަން. އެހެންކަމުން ހުރިހާ ބޭފުޅުންނާއި އެހެން ފަރާތްތަކުން ވެސް ކުރިމަގުގަ އިނާމުތަކަށް ކުރިމަތި ލައްވާއިރު، ލިޔެކިޔުންތައް ފުރިހަމަ ކުރައްވާ ހަމަޔަށް ހުށަހެޅުމަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދެއްވުމަށް ދަންނަވަން. އެނގިވަޑައިގަންނަވާނެ ފަދައިން މިއަދު ދުނިޔެ މިއޮތީ ޓެކްނޮލޮޖީގެ ނާރުގެ ވަރަށް އުހުގަ. އާއްމު ދިރިއުޅުމުގަ ހުރިހާ ކަމެއް މިއަދު ވަނީ ޓެކްނޮލޮޖީގެ މައްޗަށް ބިނާވެފަ. މިއަދު ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ވެސް މިއަދު މިފަދަ ވަސީލަތްތަކުގެ އެހީގައި މިނިވަން ކަމާއެކު ދިރިއުޅުމުގަ މަގު ފަހިވެއްޖެ. އެހެންކަމުން އަޅުމެންގެ އިލްތިމާސަކީ އެކިއެކި ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ވެސް އަމިއްލައަށް އެވޯޑަށް ކުރިމަތިލުމުގެ ފުރުސަތު ފަހިކޮށްދިނުމުގެ ގޮތުން ޒަމާނީ ވަސީލަތްތަކުގެ އެހީގަ އެވޯޑާ ބެހޭ މައުލޫމާތު އޮޅުންފިލުވާ، އެޕްލިކޭޝަން ފުރިހަމަ ކުރެވޭނެ ގޮތަށް ބައްޓަންކޮށްދިނުން. ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް އިތުރަށް ބާރުވެރި ކުރުމަށްޓަކާ މިއީ ކޮންމެހެންވެސް ކުރަންޖެހޭނެ ކަމެއް ކަމުގަ އަޅުން ދެކެން. އަޅުގެ ވާހަކަކޮޅު ނިންމާލުމުގެ ކުރިން މިރޭ އިނާމްތައް ހާސިލް ކުރުއްވާ ހުރިހާ ބޭފުޅުންނަށް މަރުހަބާ ދަންނަވަން. ހަމަ މިނޭވާގަ މުޖްތަމަޢުގަ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ހިތްވަރު ދެއްވުމަށް އެކިއެކި ފަރާތްތަކުން ފަރުދާގެ ފުރަގަހުގަ ކުރައްވާ އަގުހުރި މަސައްކަތްޕުޅުތައް ފާހަގަކޮށް، އިހުލާސްތެރިކަމާއެކު އެފަރާތްތަކަށް ޝުކުރު ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، މި އުފާވެރި ޖަލްސާއަށް މަނިކުފާނު ވަޑައިގެންދެއްވުމުން ހާމަވަނީ މިކުދިންނަށްޓަކާ މަނިކުފާނުގެ ހިތްޕުޅުގައި އުފެދިފައިވާ ލޯތްބާއި ގަދަރާއި އިޙްތިރާމް. އެހެންކަމުން އެކަމަށްޓަކާ އަޅުމެން އެންމެހާ ބައިވެރިން އަދި ދިވެހިރާއްޖޭގެ އެންމެހާ ރައްޔިތުންގެ ނަމުގަ މަނިކުފާނަށް އިހުލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ލޮބުވެތި މައިންބަފައިން ތިޔަ ކުރައްވާ ބުރަ ހިތްވަރުގަދަ މަސައްކަތުގަ މާތް ﷲ ބަރަކާތް ލެއްވުން އެދި ދުޢާކުރަން. ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިން މުޖުތަމަޢަށް ނެރެ، އެކުދިންނަކީ ގައުމުގެ އަގުހުރި ބައެއްކަމުގަ ހެއްދެވުމަށް ދިވެހިރާއްޖޭގެ ސަރުކާރަށާއި ދަރުމަވެރިން ކުރައްވާ އަގުހުރި މަސައްކަތްތަކަކީ ކާމިޔާބު މަސައްކަތްތަކެއް ކަމުގަ ލެއްވުމަށް އެދި ދުޢާކުރަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކްރިއްޔާ ޗެއާ. ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ ރިވެލި އެވޯޑް 2021 އަދި ރިވެލި ތަރި 2021 އިންސާފުވެރިކަމާއެކު ފަނޑިޔާރު ކޮށްދެއްވެވި ބޭފުޅުންގެ އަގުވަޒަން ކުރުން. މިގޮތުން ރިވެލި އެވޯޑް ކޮމިޓީގެ މެމްބަރުންނަށް ހަނދާނީ ލިޔުން ހަވާލުކޮށްދެއްވުމަށް އެދި، މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ ޖެންޑަރ، ފެމިލީ އެންޑް ސޯޝަލް ސަރވިސަސް އަލްފާޟިލާ ޒިފްލީނާ ޙަސަންގެ އަރިހުން ދަންނަވަން. ސްޓޭޓް މިނިސްޓަރ ޒިފްލީނާ ޙަސަން. ރިވެލި އެވޯޑް 2021ގަ ފަނޑިޔާރުކަން ކޮށްދެއްވާފައިވާ ފަރާތްތައް: އަލްފާޟިލާ މަރްޔަމް ޝަހްދާ، ޑޮކްޓަރ ފަރްޒާނާ ފިރްދައުސް، އަލްފާޟިލާ ޙައްވާ ޒާހިރާ، އަލްފާޟިލާ ޢާއިޝަތު ޝާހީން ނަޖްމީ، އަލްފާޟިލް އަޙްމަދު އަޒްލީމް، އަލްފާޟިލާ ފާތިނާ އަޙްމަދު ޚަލީލް، ޝުކުރިއްޔާ ސްޓޭޓް މިނިސްޓަރ. ރިވެލި ތަރި މުބާރާތުގެ ފަނޑިޔާރުންގެ ކޮމިޓީގެ މެމްބަރުންނަށް ހަނދާނީ ލިޔުން ހަވާލުކޮށްދެއްވުމަށް އެދި، ދެން މި ދަންނަވާލަނީ މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ ޖެންޑަރ، ފެމިލީ އެންޑް ސޯޝަލް ސަރވިސަސް އަލްފާޟިލާ ފަޒްނާ ޝާކިރްގެ އަރިހުން. ސްޓޭޓް މިނިސްޓަރ ފަޒްނާ ޝާކިރް. ރިވެލި ތަރި 2021ގަ ފަނޑިޔާރުކަން ކޮށްދެއްވާފަ ވަނީ އަލްއުސްތާޛް އަޙްމަދު ނަޝީދު، އަލްފާޟިލާ ޒުނާބަތު ޢަބްދުލް މާޖިދު، އަލްފާޟިލާ ފާތިނާ އަޙްމަދު ޚަލީލް، ޝުކްރިއްޔާ ސްޓޭޓް މިނިސްޓަރ. އާދެ، ދެން ތިޔަބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނީ، ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންގެ ކިބާގަ ހުރި ތަފާތު ހުނަރުތަކާ، އެ ހުނަރުތައް ދައްކާލާ، ހިތްވަރުދީ ކުރިއެރުވުމުގެ މަގްސަދުގަ ކުރިއަށް ގެންދެވުނު މުބާރާތް ރިވެލި ތަރި އަށް ހޮވިވަޑައިގެންފައިވާ ފަރާތްތަކުގެ މަސައްކަތުގެ ވީޑިއޯ. މި ހުނަރުވެރިންގެ ކުޅަދާނަކަން ބައްލަވާލައްވާ. ވަރަށް ވިދާ އަލިގަދަ ތަރިތަކެއް ދެއްތޯ؟ އާދެ، ރަސްމިއްޔާތުގަ ދެން އޮތީ ރިވެލި ތަރި 2021އަށް ހޮވިވަޑައިގެންނެވި ހުނަރުވެރިންނަށް އެވޯޑް ހަވާލުކުރުން. މި ފަރާތްތަކަށް އެވޯޑް ހަވާލުކޮށްދެއްވުމަށް އެދި، ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން ފަޒްނާ އަޙްމަދުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދި ދަންނަވަން. ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން ފަޒްނާ އަޙްމަދު އަރިހުގަ ވަޑައިގެންދެއްވުން އެދި، މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ ޖެންޑަރ، ފެމިލީ އެންޑް ސޯޝަލް ސަރވިސަސް އަލްފާޟިލާ އިފްހާމް ހުސެންގެ އަރިހުން އެދި ދަންނަވަން. ރިވެލި ތަރި 2021އަށް ހޮވިވަޑައިގެންފައިވާ ފަރާތްތަކުން އެބޭފުޅުންގެ ނަން ދަންނަވާލުމުން އެވޯޑާ ހަވާލުވެ ވަޑައިގަތުމަށް ސްޓޭޖަށް ވަޑައިގެންދެއްވުން އެދި ދަންނަވަން. ތައުލީމީ ދާއިރާއިން މުޙައްމަދު މާއިޒް، ދުންތަރި، ހ އަލިފް، އިހަވަންދޫ. ތައުލީމީ ދާއިރާއިން ރަޔާން ރިޔާޒް ޢަބްދުލް ވާހިދު، ވަފާ، ހ އަލިފް، އިހަވަންދޫ. މުނިފޫހިފިލުވުމުގެ ދާއިރާއިން އަޔާން އާލް ބިން އަޙްމަދު ނަސީރު، މާފަންނު އަބާނާ، ކ، މާލެ. ކުޅިވަރުގެ ދާއިރާއިން ފާތިމަތު އިބްރާހީމް، ކާނިމާގެ، ޅ ހިންނަވަރު. ކުރެހުމާ އުފެއްދުންތެރިކަމުގެ ދާއިރާއިން އަޙްމަދު ސާދިން، ރިހާބް، ށ ގޮއިދޫ. ކުރެހުމާ އުފެއްދުންތެރިކަމުގެ ދާއިރާއިން ހުސެން ސާލިމް، ތެމާ، ހ އިހަވަންދޫ. މި ރަސްމިއްޔާތުގަ މި ފަރާތަށް ބައިވެރިވެވަޑައިގެންނެވެން ނެތުމުން މި އެވޯޑް ފަހުން ރައްދުކޮށްދެވޭނެ ވާހަކަ ދަންނަވަން. ސްކޫލް ކެޓަގަރީން އިމާދުއްދީން ސްކޫލް. ޝުކުރިއްޔާ ފަސްޓް ލޭޑީ. ރިވެލި ތަރިއަށް ހޮވިވަޑައިގެންނެވި އެންމެހާ ފަރާތްތަކަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. މިފަރާތްތަކުގެ އަގުވަޒަން ކުރުމުގެ ގޮތުން ދިރާގު، ބީއެމްއެލް، ލޮޓަސް ފިހާރަ، އެމްޕީއެލް، އެސްޓީއޯ، ބީއެޗްއެމް އަދި މެޑްފްލެކްސްއިން ވަނީ ވަރަށް އަގުހުރި އިނާމްތަކެއް ހަދިޔާ ކުރައްވާފަ. އެހެންކަމުން، މިކަން ފާހަގަކޮށް، މިކުންފުނިތަކަށް މިނިސްޓްރީގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، މިހާ ހިސާބުން ދެން އޮތީ ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންގެ ހުނަރު ދައްކާލުން. މި އައިޓަމް ހުށަހަޅައިދޭނީ ރެހެންދި ސްކޫލްގެ ދަރިވަރުން. މި އައިޓަމްގަ ބައިވެރިވާ އެންމެހާ ދަރިވަރުންނާ އައިޓަމް ތައްޔާރު ކުރެއްވުމުގަ އެހީތެރިވެދެއްވި ސްކޫލްގެ ހީވާގި މުދައްރިސުންނަށާ މެނޭޖްމަންޓަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. މި ކުދިންގެ ހުނަރު ބައްލަވާލައްވާ. އުނިކަމެއް ހުއްޓަސް އަދި ފުރިހަމަވިޔަކަސް، މީ އުފެދުމުގަ ދިމާވި ގޮތެއް ބަލައިގަންނާށޭ. މި ހުވަފެންތައް ހަގީގަތަކަށް ހެދުމަށް މީ ކެތްތެރިވާންވީ ވަގުތެއް. ތަފާތު ގޮތަކަށް ދުނިޔެ ދެކުނަސް، ކަންތައްތައް ފުރިހަމަޔަށް ނޭނގުނަސް، ހުވަފެންތަކާ އުއްމީދުތައް ހާސިލް ކުރާނަމޭ. ދަންވާ ދުނިޔޭގެ އެންމެންގެ ލޯބި ބޭނުންވާ އަޖައިބުން ފުރިގެންވޭ ކަންތަކުން ފަޚުރުވެރިވާ. ތަފާތު މީހެކޭ އެންމެންގެ ލޯބި ބޭނުންވާ އަޖައިބުން ފުރިގެންވޭ ކަންތަކުން ފަޚުރުވެރިވާ. އާދެ، ހުނަރުން ފުރިގެންވާ ކުދިންތަކެއް އެހެން ނޫންތޯ؟ ޝުކުރިއްޔާ ހުރިހާ ކުދިން. ތަފާތު ހުނަރުތައް ލިބިފައިވާ ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންނާ މީހުން ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގައި ތިބިކަމީ އެއްވެސް ޝައްކެއް އޮތް ކަމެއް ނޫން. ދެން ކުރިއަށް އޮތީ މިފަދަ ހުނަރުން ފުރިފައިވާ ފަރާތްތަކުން ތައްޔާރުކުރާ ތަކެތީގަ ބޭނުންކުރާނެ ހާއްސަ ލޯގޯ އިފްތިތާޙުކުރުން. މި ލޯގޯ އިފްތިތާޙު ކޮށްދެއްވުން އެދި، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދި ދަންނަވަން. އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙު. ޝުކުރިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާ. ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ 2021 ވަނަ އަހަރު ރިވެލި އެވޯޑް ލިބިވަޑައިގަންނަވާ ފަރާތްތަކުގެ ވީޑިއޯ ޕްރޮފައިލް ދައްކާލުން. ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންގެ ދާއިރާއިން އަޙްމަދު ސާދިން، ރިބާ، ޝަވިޔަނި ގޮއިދޫ. 16 އަހަރުގެ ޝާދިން އެކަނިވެރި މައެއްގެ ހުރި ހަތަރު ކުދިންގެ ތެރެއިން އެންމެ ހަނގު ދަރިފުޅު. ޝަވިޔަނި ގޮއިދޫ ސްކޫލްގެ ގްރޭޑް 10ގަ ތަޢުލީމް ޙާޞިލް ކުރަމުންދާ އަޙްމަދު ސާދިންއަކީ އުނގެނުމުގެ ނުކުޅެދުންތެރިކަން ތަޙައްމަލް ކުރަމުންދާ ކުއްޖެއް. އުނގެނުމުގަ އެތައް އުނދަގޫތަކެއް ކުރިމަތިވަމުން ދިޔަ ކަމުގައިވިޔަސް ޝާދިންއަކީ ފިލާ، ލަކުޑި އަދި ވަޑާންކުރާ ސާމާނު އެކި ތަންތަނުން ހޯދައިގެން، ވަޑާންކުރުމުގެ ހުނަރު ބޭނުންކޮށްގެން އެކި ކަހަލަ ތަކެތި ތައްޔާރުކުރަމުންދާ ކުއްޖެއް. މިގޮތުން އެނދު، ކަބަޑު އަދި ކުޅޭ ސާމާނު ލަކުޑިން ތައްޔާރުކުރޭ. ކިޔެވުމަށް އެތައް ގޮންޖެހުންތަކެއް ހުރިނަމަވެސް ޝާދިންގެ އުއްމީދަކީ މިހުރި ހުނަރުތައް އިތުރަށް ތަރައްގީކޮށް އަމިއްލަ ފައިމައްޗަށް ތެދުވެ، މަންމަ އަދި ގައުމު ފަހުރުވެރިވާ ފަދަ ދަރިއަކަށްވުން. އަދި މިފަދަ އެހެން ކުދިންނަށް ނަމޫނާ ކުއްޖަކަށްވުން. ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންގެ ދާއިރާއިން މުޙައްމަދު ޔަމާމް، ގާފް ޖަނަވަރީމާގެ. އާސަންދަ ކޮމްޕެނީ ލިމިޓެޑްގަ އެސިސްޓެންޓް އޮފިސަރެއްގެ މަޤާމުގަ މަސައްކަތްކުރާ މުޙައްމަދު ޔަމާމަކީ ފެނުމުގެ ނުކުޅެދުންތެރިކަން ތަޙައްމަލް ކުރަމުންދާ ބޭފުޅެއް. ޔަމާމަކީ ދިވެހިރާއްޖޭގެ ލޯފަން ކުދިންގެ ޙައްޤުތަކުގަ މަސައްކަތްކުރާ ޖަމިއްޔާގަ 3 އޭޕްރީލް 2019 ވަނަ އަހަރުން ފެށިގެން ހިންގާ ކޮމިޓީގެ އިތުރުން މެމްބަރެއްގެ މަޤާމު އަދާކުރަމުންދާ ފަރާތެއް. މީގެ އިތުރުން ވޮލަންޓިއަރެއްގެ ގޮތުގަ ވިސަން އޮސްޓްރޭލިއާގަ 2009 ވަނަ އަހަރުން ފެށިގެން 2011 ވަނަ އަހަރުގެ ނިޔަލަށް ޔަމާމް ވަނީ މަސައްކަތް ކުރައްވާފަ. ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް މާލީ އިނާޔަތަކާ ދަފްތަރު ކުރުމަށް ބޭނުންވާ އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް އަމިއްލައިން އިސްނަގައިގެން މަސައްކަތް ކުރޭ. ހަމައެހެންމެ ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް ހަރަކާތްތެރިވާ އަމިއްލަ ޖަމިއްޔާއެއްކަމަށްވާ އެމްއޭޕީޑީގަ 2016 ވަނަ އަހަރުން ފެށިގެން ވޮލަންޓިއަރެއްގެ ގޮތުގަ ޔަމާމް ދަނީ މަސައްކަތް ކުރަމުން. ސްކޫލަށް ވަންނަ ޓީޗަރުންނަށް ސައިން ލެންގުއޭޖް ތަމްރީން ދިނުމަކީ މި ސްކޫލުން ޚާއްޞަ އިސްކަމެއްދޭ ކަންކަން. ޖަމާލުއްދީން ސްކޫލްގަ ކިޔަވަމުންދާ އަޑުއިވުމުގެ ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންނަށް ލިސަން ކްލިނިކްގެ ފަންނީ ބޭފުޅުންގެ އެހީތެރިކަމާއެކު ސްޕީޗް ތެރަޕީ ދިނުމަށް ދަނީ އެހީތެރިކަން ފޯރުކޮށްދެމުން. މީގެ އިތުރުން ސްކޫލް ނިންމާ ދަރިވަރުންނަށް ވަޒީފާގެ ފުރުސަތުތައް ހޯދާދިނުމުގެ މަސައްކަތްތައް ވެސް ދަނީ ކުރަމުން. އެކި ގޮތްގޮތުން ރީތިނަމާ ކާމިޔާބީތައް ހޯދައިދޭ ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނާ ކުދިންގެ ދާއިރާއިން އަލްޙާފިޡް މުޙައްމަދު އަޝްހަމް ޢަލީ، މީމް އަލިފް، އަރިވަރު. ހުރަވީ ސްކޫލްގެ ގްރޭޑް 4ގަ ތަޢުލީމް ޙާޞިލް ކުރަމުންދާ އަލްޙާފިޡް މުޙައްމަދު އަޝްހަމަކީ އޯޓިޒަމް ސްޕެކްޓްރަމް ތަޙައްމަލް ކުރަމުންދާ ކުއްޖެއް. އެންމެ 2 އަހަރުން ފެށިގެން ޤުރުއާނަށް ޝައުގުވެރިކަން ހުންނަކަން އަޝްހަމްގެ ބެލެނިވެރިންނަށް ފާހަގަކުރެވުނު ނަމަވެސް، އެންމެ ފުރަތަމަ މިފަދަ ޚާއްޞަ ހުނަރެއް ލިބިފައިވާ ކަމަށް ހިއެއް ނުކުރޭ. ނަމަވެސް ޤުރުއާން އަޑުއަހާ ކިޔަވަން ފެށުމުން މި ހުނަރު ތަރައްގީ ކުރުމަށް މަސައްކަތް ފެށުނީ ޕްރީ ސްކޫލް އުމުރުގަ. އަޝްހަމްގެ ހުރި ނުކުޅެދުންތެރިކަމުގެ ސަބަބުން ކޮންމެ ދުވަހަކު ތަޙައްމަލް ކުރަންޖެހޭ ދަތި އުނދަގޫތަކުގެ ސަބަބުން ޤުރުއާން ހިތުދަސްކުރުމަށް އެހެން ކުދިންނާ އެއްގޮތަށް މަސައްކަތް ކުރުމުގަ ވަރަށް ގިނަ ގޮންޖެހުންތަކާ ކުރިމަތިވި. 2017 ވަނަ އަހަރު އަޝްހަމަށް ޤުރުއާން ހިތުދަސްވެފައިވީ ނަމަވެސް، ޙާފިޡްކަމުގެ ސަނަދު ހޯދުމަށް އިތުރު ތަކްލީފްތަކެއް އުފުލަން ޖެހުނުކަން ފާހަގަކުރަން. މި ދަތިތަކާއެކު 9 ސެޕްޓެމްބަރު 2020ން ފެށިގެން 18 ފެބްރުއަރީ 2021އަށް ޤުރުއާން ހިތުދަސްކުރާ ފަރާތްތަކަށް ބޭއްވޭ އިމްތިޙާނުގަ ބައިވެރިވެ، އަޝްހަމަށް ޙާފިޡްކަމުގެ ސަނަދު ހޯދާފައިވަނީ އެއްވަނަ ދަރަޖައިގަ ފާސްވެގެން. މީގެ އިތުރުން ގައުމީ ފެންވަރުގަ އަދި ސްކޫލްތަކުގެ މެދުގަ ކުރިޔަށް ގެންދިޔަ އެކި އެކި މުބާރާތްތަކުގަ ބައިވެރިވެ އަޝްހަމް ވަނީ ރަން ވަނަތަކެއް ހޯދާފަ. ފަންނީ ދާއިރާއިން އަޙްމަދު އާތިފް، ޝަބްނަމްގެ އަލިފް އަލިފް ފެރިދޫ. އޮސްޓްރޭލިޔާގެ ކުއިންސްލޭންޑް ޔުނިވަރސިޓީން މާސްޓަރސް އޮފް ސްޕެޝަލް ނީޑްސް އެންޑް އިންޓަވެންޝަން އެޑިއުކޭޝަންއިން ތަޢުލީމް ޙާޞިލްކޮށްފައިވާ އަޙްމަދު އާތިފް ވަނީ ތަޢުލީމް ފޯރުކޮށްދިނުމުގެ ދާއިރާގަ 26 އަހަރު ޚިދްމަތްކޮށް، ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންނަށް ތަޢުލީމް ފޯރުކޮށްދިނުމަށް ޓީޗަރުން ބިނާކުރުމުގަ އަގު ނުކުރެވޭ ފަދަ މަސައްކަތްތަކެއް ކޮށްދެއްވާފަ. މީގެ އިތުރުން އާތިފް ވަނީ ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންގެ ޙައްޤުތައް ޙިމާޔަތްކުރާ ކައުންސިލްގެ ރައީސްގެ މަޤާމްގަ 10 އަހަރު މަސައްކަތްކުރައްވާ، ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންގެ ޙައްޤުތައް ހޯދާދިނުމަށް އަގުހުރި މަސައްކަތްތަކެއް ކޮށްދެއްވާފަ. ހަމައެހެންމެ އާތިފްގެ އިސްނެގުމާއެކު ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންގެ ތެރެއިން ކިޔުމާ ލިޔުމުގަ އުނދަގޫތައް ހުންނަ ކުދިންނަށް ދިވެހި، އަރަބި އަދި އިނގިރޭސި އަޅެމާ ފޮހެމާ ނަމުގަޔާ ކިޔަމާ ކިޔަމާ ނަމުގަ ފޮތެއް ވަނީ ތައްޔާރުކޮށްފަ. މިހާރުވެސް ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ޚިދްމަތްކުރުމުގަ ދެމިހުންނެވި އާތިފް މިހާރު މަސައްކަތްކުރަމުން ގެންދަވަނީ ކެއާ ސޮސައިޓީ އޮފް މޯލްޑިވްސްގެ އެގްޒެކެޓިވް ޑިރެކްޓާގެ މަޤާމްގަ. ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންގެ ޙާލަތު ރަނގަޅުކުރުމަށް އެކި ގޮތްގޮތުން އެހީތެރިކަން ފޯރުކޮށްދޭ ފަރާތްތަކުގެ ދާއިރާއިން ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑް. ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ވަޒީފާގެ ފުރުސަތު ފަހިކޮށްދިނުމަށް ޝައުގުވެރިކަން ފާޅުކުރެއްވި މަދު ކުންފުނިތަކުގެ ތެރެއިން އެންމެ ފާހަގަކޮށްލެވޭ އެއް ކުންފުންޏަކީ ފެނަކަ ކޯޕަރޭޝަން. މިގޮތުން މިއަދާ ހަމަޔަށް މާލެއާ އަތޮޅު ތެރޭގަ 120 ނުކުޅެދުންތެރިކަން ހުންނަ މީހުން ދަނީ މި ކުންފުނީގެ މުވައްޒަފުންގެ ގޮތުގަ މަސައްކަތް ކުރަމުން. އަދި ކުންފުނީގެ އެހެން މުވައްޒަފުންނާ އެއްވެސް ތަފާތު ކުރުމެއް ނެތި ހަމަހަމަ ގޮތެއްގަ މުސާރަޔާ އިނާޔަތްތައް އަދި އެހެނިހެން އެހީތައް މި ފަރާތްތަކަށް ވެސް ދެމުން ގެންދާކަން ފާހަގަކުރަން. ކޮވިޑް 19ގެ ހާލަތުގަވެސް ފެނަކަ ކޯޕަރޭޝަނުން ވަނީ ނުކުޅެދުންތެރިކަން ހުންނަ 25 ފަރާތަކަށް ވަޒީފާގެ ފުރުސަތު ފަހިކޮށްދީފަ. ނުކުޅެދުންތެރިކަން ހުންނަ މީހުން މަސައްކަތް ކުރުމަށް އެންމެ އެކަށީގެންވާ މާހައުލެއް ޤާއިމްކޮށް، އެފަރާތްތަކަށް ފަސޭހަކަމާއެކު މަސައްކަތް ކުރެވޭނެ އިންތިޒާމް ހަމަޖައްސާދީ، އަދި ކުންފުނީގަ ހިންގޭ ތަފާތު ހަރަކާތްތަކުގަ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް އެހެން މުވައްޒަފުންނެކޭ އެއްހަމައެއްގަ ދަނީ ޝާމިލް ކުރަމުން. ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނަށް ތަޢުލީމް ފޯރުކޮށްދިނުމުގެ ދާއިރާއިން ޖަމާލުއްދީން ސްކޫލް. ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންނަށް ތަޢުލީމް ފޯރުކޮށްދިނުމުގަ ނަމޫނާ ދައްކަމުންދާ ސްކޫލްތަކުގެ ތެރެއިން ޖަމާލުއްދީން ސްކޫލްގަ ނުކުޅެދުންތެރިކަން ހުންނަ 102 ދަރިވަރުން މިހާރު ދަނީ ތަޢުލީމް ހޯދަމުން. މިކުދިންނަށް އެހީތެރިވުމަށް 12 މުވައްޒަފުން މި ދަރިވަރުންނާއެކު މަސައްކަތް ކުރައްވާ. ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންނަށް ތަޢުލީމްގެ ފުރުސަތުތައް ފަހިކޮށްދިނުމަށް އެންމެ ފުރަތަމަ ފެށި ސްކޫލެއް ކަމުގަވާ ޖަމާލުއްދީން ސްކޫލްގަ މިހާރު ގްރޭޑް 1ކުން ފެށިގެން ގްރޭޑް 11ކަށް ކިޔަވަމުންދާ އޯޓިޒަމް، ADHD އަދި އެހެނިހެން ނުކުޅެދުންތެރިކަމުގެ ސަބަބުން ދަރިވަރުގެ އުޅުމުގަ ގޮންޖެހުންތައް ފާހަގަކުރެވޭ ދަރިވަރުންނާއެކު ވަން އޮން ވަން ސެޝަންތައް ކުރިއަށް ގެންދެވޭ. އަޑުއެހުމުގެ ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންނަށް މެއިންސްޓްރީމް ކްލާހުގަ އުނގެނުމުގަ ފުރުސަތު ފަހިކޮށްދީ، އެ ކްލާސްތަކުގަ ކިޔަވައިދޭ ޓީޗަރުންނަށް ޚާއްޞަކުރެވިގެން ސައިން ލެންގުއޭޖް ޕްރޮގްރާމް ހިންގުން އަދި އަލަށް ސްޕެޝަލް އެޑިއުކޭޝަން ޓީޗަރުންގެ ގޮތުގަ ސްކޫލަށް ވަންނަ ޓީޗަރުންނަށް ސައިން ލެންގުއޭޖް ތަމްރީން ދިނުމަކީ މި ސްކޫލުން ޚާއްޞަ އިސްކަމެއްދޭ ކަންކަން. ޖަމާލުއްދީން ސްކޫލްގަ ކިޔަވަމުންދާ އަޑުއެހުމުގެ ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންނަށް ލިސަން ކްލިނިކްގެ ފަންނީ ބޭފުޅުންގެ އެހީތެރިކަމާއެކު ސްޕީޗް ތެރަޕީ ދިނުމަށް ދަނީ އެހީތެރިކަން ފޯރުކޮށްދެމުން. މީގެ އިތުރުން ސްކޫލް ނިންމާ ދަރިވަރުންނަށް ވަޒީފާގެ ފުރުސަތުތައް ހޯދާދިނުމުގެ މަސައްކަތްތައް ވެސް ދަނީ ކުރަމުން. ކުރިއަށް ދެން އޮތީ މި ރަސްމިއްޔާތުގެ އެންމެ ހާއްސަ ނަންބަރު. ރިވެލި އެވޯޑް ހާސިލް ކުރައްވާ ފަރާތްތަކަށް ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙް އެވޯޑް ހަވާލުކޮށްދެއްވުމާ، މި ރަސްމިއްޔާތަށް ހާޒިރުވެ ވަޑައިގެން ތިއްބެވި އެންމެހާ ފަރާތްތަކަށް އެމަނިކުފާނު މުހާތަބު ކުރެއްވުން. ރިވެލި އެވޯޑް 2021 ލިބިވަޑައިގަންނަވާ އެންމެހާ ބޭފުޅުންނަށް ރިވެލި އެވޯޑްގެ އިތުރުން ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ ހާއްސަ އެވޯޑް ވެސް ލިބިވަޑައިގަންނަވާނެ. ރިވެލި އެވޯޑް މިއަހަރު ހާސިލް ކުރައްވާ ޝަރަފްވެރިން އެބޭފުޅެއްގެ ނަން ދަންނަވާލުމުން އެވޯޑާ ހަވާލުވެ ވަޑައިގަތުމަށް ސްޓޭޖަށް ވަޑައިގެން ދެއްވުން އެދި ދަންނަވަން. މި އެވޯޑްތައް ހަވާލުކޮށްދެއްވުމަށާއި، ބައިވެރިންނާ މުހާތަބު ކޮށްދެއްވުމަށް އެދި، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙު. އަރިހުގަ ވަޑައިގަންނަވަނީ މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ ޖެންޑަރ، ފެމިލީ އެންޑް ސޯޝަލް ސަރވިސަސް އަލްފާޟިލާ އިފްހާމް ޙުސެން. އެންމެ ފުރަތަމަ އަޅުގަނޑު މި ދަންނަވާލަނީ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ދާއިރާއިން މި އެވޯޑް ހާސިލް ކުރައްވާ ފަރާތްތައް. އަލްފާޟިލް އަޙްމަދު ސާދިން، ރިހާބް ށ. ގޮއިދޫ. އަލްފާޟިލް މުޙައްމަދު ޔަމާމް، ގާފް ޖަނަވަރީ މާގެ، ކާފް މާލެ. އެކި ގޮތްގޮތުން ރީތި ނަމާ ކާމިޔާބީތައް ހޯދާފައިވާ ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނާ ކުދިންގެ ދާއިރާއިން އަލްޙާފިޡް މުޙައްމަދު އަޝްހަމް ޢަލީ، މައްޗަންގޯޅި އަރިވަރު، ކާފް މާލެ. ފަންނީ އަދި ފަރުދީ ގޮތުން ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނާ ކުދިންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ ދާއިރާއިން އަޙްމަދު އާތިފް، ޝަބްނަމްގެ، އަލިފް އަލިފް، ފެރިދޫ. ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންގެ ހާލަތު ރަނގަޅުކުރުމަށް އެކި ގޮތްގޮތުން އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ ދާއިރާއިން ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑް. ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނާ ކުދިންނަށް ތަޢުލީމް ފޯރުކޮށްދިނުމުގެ ދާއިރާއިން ޖަމާލުއްދީން ސްކޫލް. ޖަމާލުއްދީން ސްކޫލްގެ ފަރާތުން މި އެވޯޑާ ހަވާލުވެވަޑައިގަންނަވާނީ އެ ސްކޫލްގެ ޕްރިންސިޕަލް އަލްފާޟިލް ޙަސަން މުޙައްމަދު. ރަސްމިއްޔާތުގެ ބައިވެރިންނާ މުހާތަބު ކޮށްދެއްވުން އެދި، އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޙަމްދާއި ޝުކުރު ކުރަން. މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމުގަ އިތުރު އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ދައުލަތުގެ ވަޒީރުން، ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، މިނިސްޓްރީ އޮފް ޖެންޑަރ، ފެމިލީ އެންޑް ސޯޝަލް ސަރވިސްގެ އިސްވެރިންނާ މުވައްޒަފުން، މިރޭ ރިވެލި އެވޯޑް އަދި ރިވެލި ތަރި ހާސިލު ކުރެއްވި ފަރާތްތައް، ހާޒިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އަޅުގަނޑުމެން މިރޭ އެއްވެ މި ތިބީ، އަޅުގަނޑުމެންގެ ހިތްތަކުގަ ވަރަށް ޚާއްޞަ މަގާމެއް ދެވިފައިވާ ބައެއްގެ އަގު ވަޒަން ކުރުމަށް. ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނާ އެމީހުންގެ ލާބަޔަށް އެކި ފަރާތްތަކުން ކުރައްވާ ޚިދުމަތަކީ، އެއްވެސް ގޮތަކުން އަގުކުރެވޭ ވަރަށްވުރެ މާ ފުރިހަމަ އަދި އެހާމެ މަތިވެރި ޚިދުމަތްތަކެއް. އެހެން ނަމަވެސް، އެ މުހިއްމު ޚިދުމަތުގެ އަގު ދައުލަތުގެ ފަރާތުން ކޮންމެވެސް ސިފައެއްގަ ވަޒަންކުރުމަކީ ކުރަންޖެހޭނެ ކަމެއް ކަމަށް އަޅުގަނޑުމެން ގަބޫލުކުރަން. އަދި އެ ޚިދުމަތްތަކަށް ހިތްވަރު ދިނުމަކީ ވެސް ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް. ކޮންމެ ދެ އަހަރަކުން އެއް އަހަރު ދެމުން އަންނަ ރިވެލި އެވޯޑުގެ އެންމެ މުހިއްމު މަޤްޞަދަކީ، މިދެންނެވި ޚިދުމަތުގެ އަގު ވަޒަންކުރުން. އަދި ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނާ މެދު އަޅުގަނޑުމެންގެ ހިތްތަކުގައި ގަދަރާ އިޙްތިރާމް ފާޅުކުރުން. އެހެންކަމުން، މިރޭ ރިވެލި އެވޯޑާ ރިވެލި ތަރި ޙާޞިލް ކުރެއްވި ހުރިހާ ފަރާތްތަކަށް އަޅުގަނޑުގެ ހިތުގެ އިޚްލާޞްތެރިކަމާއެކު ތަހުނިޔާއާ މުބާރަކްބާދު ދަންނަވަން. އަދި ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނާ ކުދިންގެ ޙައްޤުތައް ރައްކާތެރިކޮށްދީ، އެކި ގޮތްގޮތުން އެހީތެރިކަން ފޯރުކޮށްދޭ އެންމެހާ ފަރާތްތަކަށް އައްސަރިބަހާ ސާބަސް ދަންނަވަން. އާދެ، އަޅުގަނޑުމެން އެންމެން އަދިވެސް މިއުޅެނީ ކޮވިޑް 19ގެ ދަތިކަމުގެ ތެރޭގަ. މިދިޔަ ދެ އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ ވަރަށް ދަތި އުނދަގޫ ތަޖުރިބާތަކެއް ވެސް އަޅުގަނޑުމެން ކޮށްފި. ނަމަވެސް، ކޮވިޑް 19ގެ ދަތިކަމުގެ ތެރޭގަ ވެސް ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނާ އެމީހުންގެ އާއިލާތައް ކުރިމަތިލާން ޖެހުނު ގޮންޖެހުންތައް އަދި މާގިނަ. އިޖްތިމާޢީ ގޮތުންނާ އިޤްތިޞާދީ ގޮތުން ވެސް ވަރަށް ގިނަ ހުރަސްތަކެއް ވަނީ ކުރިމަތިވެފަ. މިކަންކަމަށް ރިޢާޔަތްކޮށް، ސަރުކާރުން ޚާއްޞަ އެކްޝަން ޕްލޭނެއް އެކުލަވާލާ، މި ދަތިތަކުން އަރާގަތުމުގަ އެހީތެރިވުމުގެ ގޮތުން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވުނު. ކޯވިޑްގެ ސަބަބުން އެކި ދާއިރާތަކުން ލިބުނު ގެއްލުންތައް ވަޒަން ކުރި އިރު، ވަޒީފާގެ ބާޒާރަށް ކުރިމަތިވި ލޮޅުންތައް ވަރަށް ބޮޑުކަން ފާހަގަކުރެވުނު. ބައެއް މީހުންގެ ވަޒީފާ ގެއްލިގެން ދިޔަ. ވަޒީފާގަ ދެމި ތިއްބަސް އާމްދަނީ ވަރަށް ބޮޑަށް ދަށަށް ދިޔަ މީހުން ވެސް މަދެއް ނޫން. ނަމަވެސް، ނުކުޅެދުންތެރިކަން ހުންނަ އެއްވެސް މީހެއްގެ ވަޒީފާ އެއްވެސް ބަދަލެއް ނާންނަކަމީ އަޅުގަނޑުމެން ވަރަށް އުފާކުރާ ކަމެއް. އަދި ކޯވިޑްގެ ދަތިކަމުގެ ތެރޭގަ ވެސް ނުކުޅެދުންތެރިކަން ހުންނަ 25 މީހަކަށް އިތުރަށް ވަޒީފާ ފެނަކައިން ދިންކަން އަޅުގަނޑު މި ފުރުޞަތުގަ ފާހަގަކުރަން. އަޅުގަނޑުމެން އެއްވެސް މީހަކީ ފުރިހަމަ މީހެއް ނޫން. އަދި ކޮންމެ މީހަކީ ވެސް އެހެން މީހުންގެ އެހީތެރިކަމާ އެއްބާރުލުން ބޭނުންވާ މީހެއް. މުޖްތަމަޢެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް މި އުޅެވެނީ ވެސް އެކަކު އަނެކަކަށް އެހީތެރިވެ އެއްބާރުލުން ދޭތީ. އެހެންކަމަށް ވަންޏާ، ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނަށް އެހީތެރިވެ އަޅާލުމަކީ މާ ބޮޑަށް އިސްކަން ދޭން ޖެހޭ ކަމެއް. ދައުލަތުގެ ފަރާތުން ޚިދުމަތް ދިނުމުގަ ވެސް ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނާ ކުދިންނަށް ލުއިފަސޭހަ ގޮތްތައް ހަމަޖައްސާ ދީގެން، އަދި ހަމަޖައްސާ ދިނުމަށް ސަރުކާރުން މިއަންނަނީ މަސައްކަތް ކުރަމުން. އެފަދަ އެއްކަމަކީ، 2019 ވަނަ އަހަރު ފެށި ތެރަޕިއުޓިކް ފަރުވާއަށް ޚަރަދު ހަމަޖައްސާ ދިނުމުގެ ޕްރޮގްރާމް. އެ ޕްރޮގްރާމްގެ ދަށުން ތެރަޕިއުޓިކް ފަރުވާއަށް ސަލާން ޖެހުން މިހާރު ވާނީ އިރާދަކުރެއްވިއްޔާ ހުއްޓުމަކަށް ގެނެވިފަ. މިދެންނެވި ފަރުވާޔަށް 2019 ވަނަ އަހަރު 3.1 މިލިއަން ރުފިޔާ އަދި 2020 ވަނަ އަހަރު 7.2 މިލިއަން ރުފިޔާ ދައުލަތުގެ ބަޖެޓުން ޚަރަދު ކުރެވުނު. އަދި މިއަހަރުގެ އޮކްޓޫބަރު މަހުގެ ނިޔަލަށް 18.2 މިލިއަން ރުފިޔާ މިހާތަނަށް ޚަރަދު ކުރެވިއްޖެ. އެނގިވަޑައިގަންނަވާނެ، ކޯވިޑްގެ ދަތިކަމުގެ ތެރޭގަ ދައުލަތުގެ ޚަރަދުތައް ކުޑަކުރުމަށް ވަރަށް ގިނަ ފިޔަވަޅުތަކެއް އަޅަން މަޖުބޫރުވި. އެހެންނަމަވެސް، ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނަށް މާލީ އެހީ ދިނުމުގެ ޕްރޮގްރާމަށް ސަރުކާރުން އެއްވެސް ބަދަލެއް ނުގެންނަން. އެއްވެސް މިންވަރެއް އުނި ނުކޮށް، މުހިއްމު މަހުން މަހަށް އެހީތެރިކަން ފޯރުކޮށްދެވުނު. މިވަގުތު ސަރުކާރުން މަސައްކަތްކުރަމުން މިއަންނަނީ، ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނަށް ބޭނުންވާ އެކި އާލާތްތައް ފަސޭހައިން ލިބޭނެ އިންތިޒާމެއް ހަމަޖެއްސުމަށް. އެކަމުގަ ދުނިޔޭގެ ސިއްހަތު ޖަމިއްޔާގެ ލަފަޔާ މަޝްވަރާ ސަރުކާރުން ހޯދި. އަދި ސަރުކާރުން ހުއްދަކުރާ އެފަދަ އާލާތްތަކުގެ ލިސްޓެއް މިހާރު ވާނީ އެކުލަވާލާފަ. އަޅުގަނޑަށް ފެންނަ ގޮތުގަ، ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންގެ ކަންކަމާ ގުޅޭ ގޮތުން މިހާރު ހިނގާ ޕްރޮގްރާމްތަކަށް ބަދަލުތަކެއް އެބަ ގެންނަންޖެހޭ. އެއީ، އެފަދަ މީހުންނާ ކުދިން ބާރުވެރި ކުރުވޭ ފަދަ ގޮތަކަށް އެ ޕްރޮގްރާމްތައް ބައްޓަން ކުރުން. އެފަދަ ޕްރޮގްރާމްތަކުގެ އެންމެ އެދެވޭ ނަތީޖާއެއް ހާސިލު ކުރެވޭނީ އޭރުން. ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންގެ ދާއިރާއިން މިރޭ އެވޯޑް ހާސިލް ކުރެއްވި ބޭފުޅުންގެ ތެރޭގަވެސް، އަދި މިދިޔަ އަހަރުގެ އެވޯޑް ހާސިލް ކުރެއްވި ބޭފުޅުންގެ ތެރޭގަވެސް ވަރަށް ފަންނުވެރި ހުނަރުވެރިން އެބަތިބި. އަޅުގަނޑުމެން ކުރަންވީ ކަމަކީ، އެފަދަ ބޭފުޅުންގެ ހުނަރުތައް ތަރައްގީ ކުރުމަށް ފުރުސަތުތައް ފަހިކޮށްދިނުން. އޭރުން އެފަދަ ބޭފުޅުންގެ ކިބާގާ ހުރި ހުނަރުވެރިކަމާ ފަންނުވެރިކަން އިތުރަށް ތަރައްގީވެ، މުޖްތަމަޢަށާ މުޅި ގައުމަށްވެސް މިހާރަށްވުރެ އެތައް ގޮތަކުން މަންފާ ކުރާނެ. އަދި އެއީ އެބޭފުޅުންގެ ދިރިއުޅުމުގެ ހާލަތު ރަނގަޅުކުރުމަށްވެސް ލިބޭ އަގުހުރި ފުރުސަތަކަށް ވާނެ. މިނޫނަސް އެފަދަ ބޭފުޅުންގެ ހާލަތު ރަނގަޅުކުރުމަށް ކުރެވިދާނެ ވަރަށް މުހިއްމު ކަންތައްތައް އެބަހުރި. އަޅުގަނޑަށް ފެންނަ އެންމެ މުހިއްމު އެއްކަމަކީ، އަޅުގަނޑުމެންގެ އަޅާލުމާ، ލޯތްބާ، އޯގާތެރިކަން މިހާރަށްވުރެ ފުރިހަމައަށް އެބޭފުޅުންނަށް ދިނުން. ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނާ ކުދިންނަށް އެހީތެރިވުމަކީ، އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ އެއްބައި ކަމުގަ ހެދުން. އޭރުން އެބޭފުޅުންގެ ހަޔާތުން އެކަނިވެރިކަމާ ހިތްދަތިކަން ފިލާގެން ގޮސް، މާ އުފާވެރި ދިރިއުޅުމަކަށް މަގުފަހިވެގެން ދާނެ. މުޖްތަމަޢުގަ ހަމަހަމަ ފުރުސަތުތައް ލިބިގެން ވާކަމާ، ތަފާތުކުރުމެއް ނުގެންގުޅޭކަން ހިއްސާ ކުރެވޭނެ. މިއީ އެއްވެސް ހޭދައެއް ނުކޮށް، މާ ބުރަ މަސައްކަތަކާ ނުލާ، އަޅުގަނޑުމެން ކޮންމެ މީހަކަށް ވެސް ކުރެވިދާނެ ކަމެއް. ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނަކީ ވެސް މުޖްތަމަޢުގެ ވަރަށް މުހިއްމު ހިއްސާއެއް. ނަމަވެސް، އެ ހިއްސާ ފުރިހަމަވެގެން ދާނީ، ވަށާޖެހޭ ނިޒާމެއްގެ ތެރެއިން، ދައުލަތުގެ ހުރިހާ މުއައްސަސާތަކާ ގުޅި، މުޖްތަމަޢުގެ އެކުގަ މަސައްކަތްކޮށްގެން. އެ ނިޒާމް ފުރިހަމަ ކުރުމަކީ، އަޅުގަނޑުމެން އެންމެންގެ ޒިންމާއެއްކަން ގަބޫލުކޮށް، އެކަމަށް މަސައްކަތްކޮށްގެން. އަޅުގަނޑުގެ އުއްމީދަކީ، ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނާ ކުދިންގެ ހައްގުތައް ރައްކާތެރިކޮށްދިނުމަށް ސަރުކާރުން މިކުރާ މަސައްކަތް މުޖްތަމަޢުގެ ބައިވެރިވުމާ އެއްބާރުލުމާ އެކުގަ މިހާރަށްވުރެ ފުރިހަމަވެގެން ދިޔުން. އަދި އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް މުޖްތަމަޢުގަ ތިބި އެފަދަ މީހުންނާ ކުދިންނަށް އެހީތެރިވާ އެއްބާރުލުން ދޭ ބައެއްކަމުގަ ވުން. އަޅުގަނޑުގެ ދުޢާއަކީ ރާއްޖޭގަ ތިބި ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނާ ކުދިންނަށް އުފާވެރިކަމާ ހިތްހަމަޖެހުމުގެ ދުވަސްތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރެއްވުން. އަޅުގަނޑުމެންނަކީ އެކަކު އަނެކަކަށް ލޯތްބާ، އިޙްތިރާމާ، އޯގާތެރިކަމާ އެކުގަ މުޢާމަލާތް ކުރާ ބައެއްކަމުގަ ލައްވާ، ދިވެހިރާއްޖެއަށް އަބަދުވެސް ކުރިއެރުމާ ފާގަތިކަން އެކަލާނގެ މިންވަރު ކުރައްވާށި. އާމީން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ. މިދުވަސް އެބަޔަކަށް ހާއްސަ ކުރެވިފައިވާ ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންގެ ފަރާތުން މި ފަރާތްތަކުގެ ޝުޢޫރުތަކާ އަޑުތައް އަހާލުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މިހާ ހިސާބުން ދެން އޮތް ނަންބަރަކީ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތެއްގެ ޝުޢޫރު ފާޅުކުރުން. މި ނަންބަރު ފުރިހަމަކޮށްދޭނީ އިހަވަންދޫ ސްކޫލްގެ ޑައިމަންޑް ކްލާހުގެ ދަރިވަރު މުޙައްމަދު މާއިޒް. މުޙައްމަދު މާއިޒް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަލްފާޟިލް އިބްރާހިމް މުޙައްމަދު ޞާލިޙު، އެމަނިކުފާނުގެ އަނބިކަނބަލުން މެޑަމް ބަދުރާ އަޙްމަދު، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން، ބަލާގަތީ އެންމެހާ ޙާޟިރީން، ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މިރެއަކީ އަޅުގަނޑުގެ ޙަޔާތުގަ ވަރަށް އުފާވެރި ރެއެއް. މި އުފާވެރިކަން އަޅުގަނޑަށް މި ލިބެނީ، މިރެއަކީ އަޅުގަނޑުގެ ޙަޔާތުގަ އެންމެ ފުރަތަމަ ފަހަރު، ފުރަތަމަ ފަހަރު ވަރަށް ޝަރަފްވެރި އެވޯޑެއް އަޅުގަނޑަށް ލިބޭ ރެއެއްވީމަ. އެކަމަށްޓަކާ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި މިފަދަ ނިޢުމަތެއް އަޅުގަނޑަށް ދެއްވި ކަމަށްޓަކާ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާއެކު ޝުކުރު ދަންނަވަން. އިއްޒަތްތެރި ލޮބުވެތި ބޭފުޅުން، ލޯތްބާ އޯގާތެރިކަމަކީ ކޮންމެ އިންސާނަކަށް ބޭނުންވާނެ އެއްޗެއް. އެއީ އަޅުގަނޑުމެން ދިރިއުޅުމުގަ ވަރަށް މުހިއްމު އެއްޗެއް. ލޯތްބާ އޯގާތެރިކަމާ ނުލާ އިންސާނަކަށް ނުއެއް ހުރެވޭނެ. އިންސާނަކަށް އެންމެ މުހިއްމު އެއްޗަކީ ލޯތްބާ އޯގާތެރިކަމާ އަޅާލުމާ މީހުންގެ އިޙްތިރާމް. މި މުޖްތަމަޢުގަ ލޯތްބާ އޯގާތެރިކަން އަޅުގަނޑުމެންނަށް ބޭނުންވާ ގޮތަށް އެ މީހުންނަށް ވެސް ބޭނުންވާ ގޮތަށް އެއަށްވުރެ އަޅާލުމާ އޯގާތެރިކަން އަޅުގަނޑުމެންނަށް މިއަދު ބޭނުންވޭ. މިފަދަ އިއްޒަތްތެރި ލޮބުވެތި ބޭފުޅުން، އެކަމު މިއަދު މިފަދަ ރޭތަކާ މި ދުވަސްތަކާ ވާހަކަ ކުރާއިރު، އަޅުގަނޑުމެންނަށް ސިފަވަނީ، އަޅުގަނޑުމެންނަށް މިއަދު ތިބޭފުޅުންގެ ފަރާތުން ލިބޭ ލޯތްބާ އޯގާތެރިކަމާ އަޅާލުން ލިބޭ ކަމަށް އަޅުގަނޑުމެންނަށް މިއަދު އިހުސާސް ކުރެވޭ. އެކަމަށްޓަކާ ތިޔަ ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އިއްޒަތްތެރި ލޮބުވެތި ބޭފުޅުން. އަޅުގަނޑުމެން ކޮންމެ ކުއްޖަކީ ތައުލީމު ބޭނުންވާނެ ކުއްޖެއް. އަޅުގަނޑުމެން ކޮންމެ ކުއްޖަކީ ވެސް ސުކޫލަށް ގޮސް ކިޔަވާލަން ބޭނުންވާނެ ކުއްޖެއް. އަޅުގަނޑަކީ ވެސް މީގެ ކުރީ ސުކޫލަށް ދިޔަ ކުއްޖެއް. އެކަމަކު އަޅުގަނޑުމެންނަށް ވެސް ސުކޫލަށް ގޮސް އުޅެވޭނެ ގޮތް ގޮތްތަކުގަ ވަރަށް ގޮންޖެހުންތަކެއް އެބަ ހުރި. އެކަމު އަޅުގަނޑުމެންނަށް ވަރަށް ކިޔުމަށް ދަތިކަން ވަރަށް ހަނި ފުރުސަތު ލިބޭ. އިއްޒަތްތެރި ލޮބުވެތި ބޭފުޅުން. އަޅުގަނޑުމެންނަކީ މުސްލިމު. އަޅުގަނޑުމެން ބޭނުން މިސްކިތަށް ގޮއްސަ ނަމާދު ކުރެވޭނެ ގޮތް ހުންނަ. ނަމަވެސް، ވަރަށް ހިތާމަޔާއެކު ފާހަގަ ކުރާ ކަމަކީ، އެއްވެސް ރާއްޖޭގަ މަދު ތަރައްގީ ނޫނީ މިފަދަ ކުދިންނަށް މިކަހަލަ އިހްތިރާމު ކޮށްފަ ނުވާކަން. އަޅުގަނޑުމެންގެ އުއްމީދަކީ އަދި އެދުމަކީ އަޅުގަނޑުމެންނަށް ވެސް މިފަދަ ފުރުސަތުތައް އަޅުގަނޑުމެންނަށް ލިބުން. މިސްކިތަށް ގޮއްސަ ނަމާދު ކުރެވޭނެ އިހްތިރާމު އަޅުގަނޑުމެންނަށް ހަމަޖެހިގެން ދިޔުން. އިއްޒަތްތެރި ލޮބުވެތި ބޭފުޅުން. އަޅުގަނޑުމެންގެ މަންމަމެން އަޅުގަނޑުމެންނަށް ދައްކާވާ ޤުރުބާނީއަކީ އަޅުގަނޑުމެން ދުވަހަކު ވެސް ހަނދާން ފިލުވާލާ ހުއްދަ ނުވާ ކަމެއް. އެ މަންމަމެން އަޅުގަނޑުމެންނަށް ދައްކާ ވަނީ ވަރަށް މަތިވެރި ޤުރުބާނީތަކެއް. އެ މަންމަމެން އަޅުގަނޑުމެންނަށް ދައްކާ ގޮތެއް ކަންތައްތަކުގެ ބަދަލެއް އަގެއް އަޅުގަނޑުމެންނަށް އަދައެއް ނުކުރެވޭނެ. މިއަދު އަޅުގަނޑު މި ލިބުނީ ކާމިޔާބުގެ އަގަކީ އަޅުގަނޑުމެންގެ ލޯބިވާ މަންމަ ބައްޕަގެ ބުރަ މަސައްކަތް. އެކަމަށްޓަކާ އަޅުގަނޑުމެންގެ މަންމަ ބައްޕަ އަޅުގަނޑުމެންނަށް މި ކޮށްދޭ ހިދުމަތްތަކަށް، މި ކޮށްދޭ ކަންތައްތަކަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މަންމަ ބައްޕައަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ މަންމާ، ޝުކުރިއްޔާ ބައްޕާ. އިއްޒަތްތެރި ލޮބުވެތި ބޭފުޅުން. ކާކަށްތޯ އިނގޭނީ، ކާކަށްތޯ އިނގޭނީ މަންމަ ކަންވާނެ ގޮތެއް؟ އެކަކަށް ވެސް ނޭނގޭނެ މަންމަ ކަންވާނެ ގޮތެއް ބުނާކަށް. މަންމަ ކާކަށްތޯ އިނގޭނީ ތިބޭފުޅުންނަށް މިފަދަ ގޮނޑިއަކަށް ހިއްސާލަން ނުޖެހޭނެ ކަމެއް. އެކަކަށް ވެސް ނޭނގޭނެ މި ބުނާކަށް. ތިބޭފުޅުން މިފަދަ ގޮނޑިއަކަށް އިންނަންޖެހޭ ދުވަހު ތިބޭފުޅުން ހިތަށް އަރާނެ އަޅުގަނޑުމެން މި ބުނަނީ ކިހާ ބުނައިކަމެއް. އަޅުގަނޑުމެންނަށް އެ މީހުންގެ ލޯތްބާ އޯގާތެރިކަން ބޭނުންވި ފަދަ ހަމަ ތިބޭފުޅުންނަށް ވެސް ލޯތްބާ އޯގާތެރިކަން ބޭނުންވާނެކަން. އޭރު ތިބޭފުޅުންނަށް ރޮވޭނެ. އަދަދު ކުރާނެ. އިހުސާސު ކުރެވޭނެ. އެކަމަކު އޭރު ހުންނާނީ ވަގުތު ފާއިތުވެފަ. ތިބޭފުޅުންނަށް މާތް ﷲ ވަނީ ވަރަށް ފުރިހަމަ، ވަރަށް ބޮޑު ފުރުސަތު ދެއްވާފަ. އެއީކީ އަޅުގަނޑުމެންނަށް ހެޔޮގޮތުގަ ހިދުމަތް ކުރުން. އެ ފުރުސަތު ހެޔޮގޮތުގަ ބޭނުންކޮށްފިނަމަ، މާތް ﷲގެ ބާކީ ކުރާކަށް މިއަދު މި ފުރުސަތު ކުރީގަ ތިބޭފުޅުން އިންނަތޭ ދުވަހު ތިބޭފުޅުންނަށްވެސް ލޯތްބާ، އޯގާތެރިކަމާ، އަޅާލުމާ، ފިރުމުންތައް އިތުރުވެގެން ދާނެ. އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލުމުގެ ކުރީގަ އަޅުގަނޑު ޝުކުރު އަދާކޮށްލަން ބޭނުން، އަޅުގަނޑަށް އެހީތެރިވި މި ބޭފުޅުންނަށް ޝުކުރު އަދާކޮށްލަން ބޭނުން. އަޅުގަނޑަށް މިފަދަ ފުރުސަތެއް ހޯދައިދިނުމަށްޓަކާ ހިޔަވަތު ކައުންސިލުގެ މެމްބަރު އަލްފާޟިލާ މަރިޔަމް ސިފާތާ ކުރި މަސައްކަތް އުފަލާއެކު ފާހަގަކޮށް، އެބޭފުޅާއަށް ވަރަށް ހާއްސަ ޝުކުރެއް އަދާކުރަން. އަޅުގަނޑުގެ ހުނަރު ތަރައްގީ ކުރުމަށްޓަކާ ހިޔަވަތު ސުކޫލުގެ ސުކޫލުވީ ޤުރުބާނީ އަދާކޮށް، ސުކޫލުގެ އިއްޒަތްތެރި ޕްރިންސިޕަލަށް، ހުރިހާ މުވައްޒަފުންނަށް އަދި ޓީޗަރުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި އާދެކޮށް، އަދި އާދެކޮށް، އަޅުގަނޑަށް ހެޔޮ ދުޢާ ކޮށްދިނީ ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. މާތް ﷲ ތި އިއްޒަތްތެރި ބޭފުޅުންނަކީ ނުކުޅެދޭ މީހުންނާ އަޅާލާ، އެފަދަ މީހުންގެ އިހުސާސްތައް އަހާ، އެފަދަ މީހުންނާ އަޅާލާ ބަޔަކު ކަމުގަ ލައްވާށި. އަޅުގަނޑުމެން ބުރަ އުފުލަމުންދާ އަޅުގަނޑުމެންގެ މައިންބަފައިންގެ އާދަޔަށް އައްސަވާ އެފަދަ މީހުންނަށް ހިތްވަރުދީ، އެފަދަ މީހުންނަށް އަޅާލާ ބަޔަކު ކަމުގަ މާތް ﷲ ތިބޭފުޅުން ލައްވާށި. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން އެންމެންނަކީ ހެޔޮފަދަ އަހާ، ހެޔޮފަދަ ޤަބޫލުކުރާ ބަޔަކު ކަމުގަ ލެއްވުން. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ މާއިޒް. ރިވެލި ތަރިއަށް ހޮވިވަޑައިގެންނެވި ފަރާތްތަކުގެ އަގު ވަޒަންކުރުމުގެ ގޮތުން ދިރާގް، ބީއެމްއެލް، ލޮޓަސް ފިހާރަ، އެމްޕީއެލް، އެސްޓީއޯ، ބީއެޗްއެމް އަދި މެޑްފްލެކްސުން ވެދެއްވާފައިވާ އެހީތެރިކަމަށްޓަކާ އެ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ދެން އޮތީ މި ރަސްމިއްޔާތުގެ އެންމެ ފަހު ނަންބަރު، ގައުމީ ސަލާމު ރަސްމިއްޔާތު ނިންމުން. އިޝާރާތުން ގައުމީ ސަލާމް ހުށަހަޅައިދޭނީ މިނިސްޓްރީ އޮފް ޖެންޑަރ، ފެމިލީ އެންޑް ސޯޝަލް ސަރވިސަސްގެ މުވައްޒަފުން. ގައުމީ ސަލާމަށްފަހު މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުންގެ ޝަރަފްގަ ތައްޔާރުކުރެވިފައިވާ ބިލެއް މީރުކޮށްލުމެއް މި އިމާރާތުގެ ދެވަނަ ފަންގިފިލާގަ އޮންނާނެ. ގައުމީ ސަލާމްގަ ބައިވެރިވެވަޑައިގެންދެއްވުމަށް އެންމެހާ ބޭފުޅުން ތެދުވެވަޑައިގެންދެއްވުން އެދި ދަންނަވަން. މި ރަސްމިއްޔާތަށް ވަޑައިގެންދެއްވީތީ ތިޔަ އެންމެހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. Turn up the heat, gotta move a little feet. Call up the search and pull up the fleet. Take a seat and count one, two, three. Take a seat and count one, two, three. އައްސަލާމު ޢަލައިކުމް. ބެންކް އޮފް މޯލްޑިވްސް ކާޑް ސެންޓާއިން އަލީ އަޙްމަދު އިނގޭތޯ މި ގުޅާލީ. ހައްވަ ދެއްތޯ؟